أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތް ވޭތުކުރަމުން ދާއިރުގަ ބައެއް ކަހަލަ ނުރަނގަޅު ސުލޫކުތައް އިޚްތިޔާރު ކުރެވެމުން ދޭ. އެގޮތުން މިރޭ އަޅުގަނޑު ވާހަކަ ދައްކާލަން ހަމަޖެހިފަ މިއޮތް މައުޟޫޢަކީ ވެސް އެފަދަ މައުޟޫޢެއް. އެއީ ދިރިއުޅުމުގަ ދިމާވާ އެކިއެކި ކަންތައްތަކާ ހުރެ މާޔޫސްވެ އުއްމީދު ކަނޑާލުމުގެ މައްސަލަ. މީ އިސްލާމީ ނަޒަރުން ބަލާއިރުގަ އަޅުގަނޑުމެން މުސްލިމުންނަށް ހުއްދަވެގެންވާ ކަމެއް ނޫން. އެއީ ނުބައި ޚުލްޤެއްގެ ގޮތުގަ ބެލެވިފައިވާ ކަމެއް. ސަބަބަކީ ދިރިއުޅުމުގެ ޙަޔާތުގަ އިންސާނާ ވޭތުކުރަމުން މި ގެންދަނީ އިމްތިޙާނެއްގެ ތެރޭގަ. މި އިމްތިޙާނުގެ ތެރޭގަ ހިތްހަމަ ނުޖެހޭ އެތައް ކަމެއް، ހާސްވެ ކަންބޮޑުވާން ޖެހޭ އެތައް ކަމެއް އަންނާނެ. އެއީ ދިރިއުޅުމުގެ ގޮންޖެހުންތައް. އެކަމަކު، މުސްލިމަކު ނަމަ، އެ ހުރިހާ ގޮންޖެހުންތަކަކާ ކުރިމަތިލާން ޖެހޭނީ، އެކަންކަން ތަޙައްމަލް ކުރުމުގެ އުއްމީދުގަ، ޢަޒުމުގަ، އަދި އެއިން ކޮންމެ ކަމެއް ދިމާވިޔަސް، އެކަން ޙައްލުވެގެން ދާނެކަން ދަންނަ ޙާލުގަ. އެހެންވީމަ، ކިތަންމެ ހާސްވެ ކަންބޮޑުވާ ޙާލަތަކަށް މީހާ ދިޔަސް، މާޔޫސްވެ އުއްމީދު ކަނޑާލައިގެންނެއް ނުވާނެ. އެއީ ކީރިތި ޤުރުއާނުން ވެސް އެނގޭ ގޮތުގަ ހުއްދަވެގެންވާ ކަމެއް ނޫން. އިބްރާހީމްގެފާނުގެ ދޫފުޅުން ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފައިވޭ، قال ومن يقنط من رحمة ربه إلا الضالون. ﷲގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލަނީ ގެއްލެނިވެފައިވާ މީހުން ނޫން އެހެން ބައެއް ނޫނޭ. އެހެންމަ މީން އެބަ އެނގޭ އެއީ ހުއްދަ ކަމެއް ނޫންކަން. ހަމައެއާއެކު ޔަޢުޤޫބުގެފާނު ވިދާޅުވެފައިވޭ، إنه لا ييأس من روح الله إلا القوم الكافرون. ﷲގެ ރަޙްމަތާ މެދުގަ އުއްމީދު ކަނޑައެއް ނުލާނެޔޭ، ﷲއަށް ފުރިހަމަ ގޮތުގަ އީމާން ވެވޭ މީހުން ނޫނިއްޔާ. އެހެންވެ އިބްނު މަސްޢޫދު ވެސް ވިދާޅުވެފަ އޮވޭ، ބޮޑެތި ކުށްތަކުގެ ތެރޭގަ ﷲއަށް ޝަރީކު ކުރުމާ، މީހުންނަށް މަކަރު ހެދުމުން ދުރުހެލި ނުވުމާ، ﷲގެ ރަޙްމަތުން މާޔޫސްވުން އެއީ ކުށްތަކެއްގެ ގޮތުގަ ފާހަގަ ކުރައްވާފަ. މިހިސާބުން އަޅުގަނޑުމެން ބަލާލަން އެބަ ޖެހޭ، ކީއްވެގެންތޯ މީހުން މާޔޫސް ވަނީ، ކީއްވެގެންތޯ އުއްމީދު ކަނޑާލަނީ؟ ވަރަށް ގިނަ ސަބަބުތައް އެބަހުރި. އެންމެ ފުރަތަމަ ސަބަބަކަށް އަންނަނީ، ޙަޤީޤަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ރަނގަޅަށް މަޢުރިފާ ނުކުރެވޭކަން. ﷲ މަޢުރިފާ ކުރުމޭ މިބުނާ ބަހުގެ މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތައް އަހަރުމެންނަށް ރަނގަޅަށް ދޭހަ ނުވާކަން. ﷲގެ ސިފަފުޅުތަކުގެ ތެރޭގަ އޯގާވަންތަކަން، ރަޙްމަތް، ހަމްދަރްދީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅު ވަރަށް މުހިއްމު ދެ ސިފަފުޅެއްގެ ވާހަކަ އަޅުގަނޑުމެން ޤުރުއާން ކިޔަވާ ކޮންމެ ހިނދަކު، އަޅުގަނޑުމެން ދިރިއުޅުމުގަ ކޮންމެ ކަމެއް ކުރާ ހިނދަކު، އެބަ އެ އިސްމުފުޅާއެކުގަ އެ ﷲގެ އިސްމުފުޅުން ފަށާ އިރުގަ، އެ އިސްމުފުޅާ އެކުގަ މިދެންނެވި ދެ އިސްމުފުޅު އެބަ ގެންނަ. އެއީ އައްރަޙްމާނިއް ރަޙީމް. ރަޙްމާނަކީ ވެސް، ރަޙީމަކީ ވެސް އޯގާވަންތަކަން. އެ ދެ ލަފުޒުގަ ތަފާތު ދެ މާނައެއް އެކުލެވިފަވޭ. އެހެންނަމަވެސް ދޭތީގަ ވެސް އެކުލެވިފަ ވަނީ ހަމަ އޯގާވަންތަކަން. އެހެންވީމަ، ﷲ އެވަރުގެ އޯގާވަންތަ ކަލެއްކަން އަހަރުމެންނަށް ގަބޫލު ކުރެވޭ ކަމަށް ވާ ނަމަ، އަހަރުމެން މާޔޫސް ވާކަށެއް ހަގީގަތުގަ ނުޖެހޭނެ. އެކަމަކު، ދިރިއުޅުމުގަ މި ދިމާވާ، އިމްތިޙާނުގެ ތެރެއިން މި ދިމާވާ ކަންތައްތައް ދިމާވާނެ. އެއީ އަދި އެހެން ކަމެއް. އެކަންތައްތައް ދިމާވީމާ، އެކަންތައްތަކުގަ މީހާ ޢަމަލުކުރަން ޖެހޭ ގޮތްތަކެއް އެބަހުރި. އެ ގޮތްތައް އަހަރުމެންނަށް އޮތީ އިސްލާމް ދީނުގަ އަންގައިދީފަ. އެހެންވެ، އެންމެ މުހިއްމު ކަމަކީ، އަހަރުމެން އެންމެ ބޮޑު ސަބަބަކީ، ﷲގެ މި ސިފަފުޅުތައް އަހަރުމެންނަށް ރަނގަޅަށް ދޭހަވެފަ ނެތުން. ﷲގެ ދީލަތިވަންތަކަން، ﷲގެ އޯގާވަންތަކަން، ﷲގެ އިޙްސާންތެރިކަން، ﷲގެ ޢަފޫ ކުރެއްވުން، މިކަންކަން އަހަރުމެންނަށް ރަނގަޅަށް ދޭހަ ނުވާ ކަމަށް ވަނީ ވިއްޔާ، އެ މާޔޫސްވުމުގެ ތެރެއަށް ދާ ގޮތް މެދުވެރިވެގެން. ދެން ހަމައެއާއެކުގަ ﷲގެ މި އިސްމުފުޅުތައް ނުވަތަ އިންސާނުންނަށްޓަކާ ﷲ ކަނޑައަޅުއްވާފައިވާ ނިޔާތައް އެ ވިސްނަން ޖެހޭ މިންވަރަށްވުރެން ބޮޑުކޮށް، ޙައްދުން ބޭރުން އެކަންކަން ވިސްނޭ ކަމަށް ވާ ނަމަ ވެސް މީ މާޔޫސްވުމަށް މެދުވެރިވާ ސަބަބެއް. މިސާލަކަށް، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިންސާނުންގެ ޠަބީޢަތުގަ ލައްވާފަ ހުރި ބައެއްކަހަލަ ޖަޒުބާތުތަކެއް އެބަހުރި. ލޯބިވުން ވިޔަސް، ފޫހިވުން ވިޔަސް، ބިރުގަތުން ވިޔަސް، މިހުރީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތަށް ބޭނުންތެރި ޖަޒުބާތުތަކެއް. އެއީ، މި ޖަޒުބާތުތައް އޮތީމަ ދިރިއުޅުމުގަ ވަޒަން ހިފަހައްޓައިގެން ކުރިއަށް ދެވޭނީ. ބިރުވެސް ގަންނަން ޖެހޭނެ، ލޯބިވެސް ވާން ޖެހޭނެ، ފޫހިވެސް ވާން ޖެހޭނެ. އެހެން ނޫނީވިއްޔާމު ދެން އޭގެ އަނެއް ކޮޅު އަހަރުމެންނަށް ކުރިމަތިވެ، ދިރިއުޅުމުގަ ނާކާމިޔާބުތަކާ ކުރިމަތިލާން ޖެހޭނެ. އެކަމަކު، ހަމައެއާއެކުގަ މިއިން އެއްވެސް ކަމެއް އެ ވަޒަން ހިފެހެއްޓޭ މިންވަރަށްވުރެން މައްޗަށް ގޮއްސި ކަމަށް ވާނަމަ، ދެން އަނެއްކާވެސް އަންނާނީ އޭގެ ސަބަބުން އިތުރު އެހެން ނުބައިތަކެއް، ގެއްލުންތަކެއް. މިގޮތުން ﷲ ދެކެ ބިރުގަންނަ ބިރުގަތުން އެ ޙައްދުން ނައްޓާ މިންވަރަކަށް ބިރުގަންނާކަށް ނުޖެހޭ. ތެދެއް، ﷲ އަށް ބިރުވެތިވާން ޖެހޭނެ. ﷲ އަށް ބިރުވެތިވާން ޖެހޭނެ. އެއީ ﷲގެ ކޯފާޔާ ޢަޒާބު ވަރުގަދަ. އެކަމަކު ހަމައެއާ އެކުގަ ﷲގެ ކޯފާޔާ ޢަޒާބު އަންނަނީ ކީއްވެގެންކަން އަހަރުމެންނަށް އެނގެން ވާނެ. އެއީ ﷲގެ ޢަދުލުވެރިކަން ފުރިހަމަ ކުރުމުގެ ގޮތުން. އެކަމަކު އަހަރެމެންގެ އަތްމަތީގަ އެބަ އޮތް އެ ޢަޒާބުން، އެ ކޯފާއިން ސަލާމަތްވާނެ މަގު. ވަރަށް ފަސޭހަ. އެ ފަސޭހަކަން އެގޮތަށް އޮންނަ އިރުގަ ވެސް އަހަރެމެންގެ ނަފްސުގަ މި ހުންނަ ޣަރީޒާތަކުގެ ސަބަބުން ބައެއް ފަހަރު ކުށްތައް ކުރެވެނީ، ބައެއް ފަހަރު ގޯސް ޢަމަލްތައް ކުރެވެނީ. ކުރެވުނީމާ އެއްކަލަ ބިރުގަންނަ ދަރަޖަޔަކަށް މިސާލަކަށް ގޮއްސާނެ. ދިޔަސް އަހަރުން މި ބުނަނީ އެ ބިރުގަތުން ވަކި މިންވަރެއްގައޭ އޮންނަން ޖެހޭނީ. ހަނދާން ކުރަން ޖެހޭނެ ހަމަ އެ ދަނޑިވަޅުގަ ﷲގެ ކޯފާޔާ ޢަޒާބަށް ބިރުގަންނަ އިރުގަ ﷲ އޯގާވަންތަކަން، ﷲ މާފު ކުރައްވާކަން، ﷲ ދީލަތިވަންތަކަން. މިކަން ހަނދާން ބަހައްޓަންވާނެ. ﷲ ޤުރުއާނުގަ އަހަރުމެންނަށް އަންގަވަނީ، ކަލޭމެން ފާފަ ކުރުމުގަ، ކުށްތައް ކުރުމުގަ ވަރިހަމައޭ އިސްރާފުގެ ދަރަޖަޔަށް ގޮއްސަ އޮތަސް، މާޔޫސް ނުވާށޭ. قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا. މާޔޫސް ނުވާށޭ. من رحمة الله، ﷲގެ ރަޙްމަތާ މެދު. އެހެން ﷲގެ ރަޙްމަތާ މެދުގަ މާޔޫސް ނުވާށޭ، ﷲގެ ޙަޟްރަތުން އެދޭށޭ، މާފަށް އެދޭށޭ، ތައުބާވާށޭ، އޭރުން ﷲގެ ޢަފޫ ކުރެއްވުން ލިބޭނެ. އެހެންވީމަ ކޮން ކަމަކާތޯ އަޅުގަނޑުމެން އެވަރު ބިރުގަނެގެން ތިބެންވީ؟ އެވަރު ބިރުގަންނާކަށެއް ނުޖެހޭ ހަގީގަތުގަ. ބިރުގަންނަންވީ ވަކި މިންވަރަކަށް. އެއްކަލަ ގޯސް ކަންތައްތައް ހުއްޓާލެވޭ މިންވަރަށް. އެ މިންވަރަށް ބިރުގަތީމަ ނިމުނީ. އެކަމަކު އަހަރެމެން ހަމަ އަހަރެމެންގެ އަމިއްލަ ނަފްސު، އަހަރެމެންގެ އަމިއްލަ ޠަބީޢަތް ވެސް އެނގެންވާނެ. އެ ޠަބީޢަތަކީ އަހަރެމެންނަކީ ނަފްސުގަ ލައްވާފަ މިވާ ޣަރީޒާތަކުގެ ސަބަބުން އެކި އެކި އެދުންތަކަށް ހެއްލޭ މީހެއް. އެއީ އިންސާނާ. އަދި ހަމައެއާއެކުގަ އިންސާނާޔަށް އެ އިންސާނާ މަގުން ކައްސާލުމަށްޓަކާ މަސައްކަތްކުރާ ޝައިޠާނާ އެބަހުރި. ޝައިޠާނާގެ ވަސްވާސްތަކާ ހުރެވެސް އެދިމާލަށް ދެވޭ ގޮތް މެދުވެރިވާނެ. އެކަމަކު، ހަމަ އެއާ އެކުގަ ﷲގެ ރަޙްމަތުގެ ތަނަވަސްކަން، ތައުބާގެ ދޮރު ވަރަށް ފުޅާކޮށް ހުޅުވާލެވިފަ މިއޮތީ. އެހެންވީމަ، ބިރުގަންނަންވީ މިންވަރަކީ އެކަންކަމަށް ނުދެވޭ މިންވަރަށް ގަންނަ ބިރެއް. އެކަމަކު، ﷲ އޮޅިގެން ވެސް އެކަހަލަ ކަމެއް ކުރެވިއްޖިއްޔާ، އަލުން އެނބުރި ﷲގެ ރަޙްމަތާ އޯގާވަންތަކަމަށް ދެވޭނެ ކަމުގެ އެ އުއްމީދު އޮންނަން ވާނެ. އެހެން ނޫނީވިއްޔާމުން މި ދަނީ އެއްކަލަ ނުބައި ސިފަޔަކަށް، އެއީ މާޔޫސްވުމާ އުއްމީދު ކަނޑާލުން. ދެން އަނެއް ސަބަބެއް ކަމުގަ ވެގެން ގޮސްދާނެ، އަބަދުވެސް ދިރިއުޅުމުން ދާއިރުގަ މިކަހަލަ ގޮތްގޮތަށް އުޅޭ މީހުންނާ އެކުގަ އުޅެންޏާ. އަބަދުވެސް ދިރިއުޅުމުގަ ކަންބޮޑުވުން، ހާސްވުން، މާޔޫސްވުން، އުއްމީދު ކެނޑުން، މިގޮތުގަ ދިރިއުޅޭ މީހުންނާ އެކުގަ އުޅެންޏާ، އަހަރުމެންނަށްވެސް ހަމަ އޮޓޮމެޓިކުން އެމީހުންގެ މި އިހުސާސްތަކުގަ ބައިވެރިވެވި، އެގޮތަށް ވިސްނުން ބައްޓަން ކުރެވިދާނެ. އެކަމަކު އަހަރުމެންނަށް އަހަރުމެންގެ ވިސްނުން ރަނގަޅަށް ކުރެވިއްޖިއްޔާ، ﷲ ރަނގަޅަށް މާރިފާ ކުރެވިއްޖިއްޔާ، އެ ކަން ރަނގަޅު ކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. ދެން އަނެއް ސަބަބަކީ، އެ މާޔޫސް ވާން ޖެހޭ އަނެއް ސަބަބަކީ ކެތްތެރި ނުވެވުން. ކުރިން ދެންނެވިހެން ދިރިއުޅުމުގަ މި ދިމާވާ ހުރިހާ ދަތިތަކާ، މުސީބާތްތަކާ، އުނދަގޫތައް ކުރިމަތިވާ ހިނދުގަ ކެތްތެރިވެސް ވާން ޖެހޭ. އެއީ އަހަރުމެންގެ މި އިމްތިޙާނުގެ ތެރެއިން ހިމެނޭ ކަމެއް ކެތްތެރިވުން. މުއުމިނުންގެ ގޮތަކީ ކޮބާ؟ މުއުމިނުންގެ ގޮތަކީ މުސީބާތެއް ކުރިމަތި ވެއްޖިއްޔާމުން ކެތްކުރުމާ އެކުގަ ﷲގެ ޙަޟްރަތުގަ ދަންނަވާ ދުޢާކޮށް، ހަމައެއާއެކުގަ ހެޔޮ ޙާލެއްގަ އުޅޭ ކަމަށް ވާނަމަ، ﷲއަށް ޝުކުރުވެރިވެ ޙަމްދުކުރުން. މީ އަހަރުމެންގެ ދިރިއުޅުން ބައްޓަން ކުރަން ޖެހޭނެ ގޮތަކީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްގައިވެސް ބަޔާން ކުރައްވާފަ އޮންނާނެ. ތިމަން ކަލޭފާނު މުއުމިނާގެ އަމުރާ ދޭތެރޭގަ ޢަޖާބުވެވަޑައިގަންނަވަމޭ. އެ މުއުމިނާއަށް ހުރިހާ ޙާލަތެއްގަ ވެސް އަންނަނީ ރަނގަޅު ގޮތެއް. އޭނާޔަށް ހެޔޮކަމެއް ދިމާވެއްޖެ ނަމަ، އޭނާ ﷲއަށް ޙަމްދުކޮށް، ޝުކުރުކޮށް، އޭނާ ހެޔޮ ގޮތުގަ ދެމިހުރެޔޭ. އޭނަ ނުބައިކަމެއް ދިމާވެއްޖިއްޔާމު، ކެތްތެރިވެ، ﷲގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވައޭ. އެހެންވެ މި ދެ ޙާލަތުގަ ވެސް އޭނަ އޮތީ މަންފާ. ދެން އަނެއް ސަބަބަކީ، ދުނިޔެވީ ބޭނުންތަކަށް މާ ބޮޑަށް އެދުން ހުރުމާ، އެ ބޭނުންތައް ނުފުދިގެން ކަންބޮޑުވާ ކަންބޮޑުވުން. މީ ވެސް މީހާ މާޔޫސްވާ ކަމެއް. ތެދެއް، ދިރިއުޅުމުގަ ކޮންމެ މީހަކު ވެސް އެމީހަކު އެންމެ ބޭނުންވާ ބޭނުންތައް، އެންމެ އާދައިގެ ބޭނުންތަކުން ފެށިގެން އެއަށްވުރެން މަތީ ބޭނުންތައް އެގޮތަށް ގޮސް ކޮންމެ މީހެއްގެ ވެސް ބޭނުންތަކެއް ހުންނާނެ. އެއީ ކެއިންބުއިން ކަމަށްވިޔަސް، އަންނައުނު ހޯދުން ކަމަށްވިޔަސް، ދިރިއުޅޭނެ ތަނެއް ކަމަށްވިޔަސް، އަދި މުދަލާ ފައިސާ ކަމަށްވިޔަސް، ދަރިން ކަމަށްވިޔަސް، މިކަހަލަ ބޭނުންތައް ދިރިއުޅުމުގަ އެބަހުރި. އެކަމަކު މި ބޭނުންތައް ނުފުދިގެންދާ ކޮންމެ ޙާލަތެއްގަ މި އެކަމުގަ މީހާ ހާސްވެ، ކަންބޮޑުވާ ކަންބޮޑުވުން. ނުވަތަ ދުނިޔެއާގެން މީހާ އުޅޭ އުޅުން. އެއީ އެގޮތަށް އުޅެން ވެއްޖީވިއްޔާމުން އެކަހަލަ މީހަކަށް ވާނެ ގޮތަކީ، އެއިން އެއްވެސް ކަމެއް ނުލިބި ދާ ހަމަ ދަނޑިވަޅެއް އަންނަ އިރަށް، އޭނަ ދުނިޔެއާ ދޭތެރޭގަ މާޔޫސްވެ، ކަންބޮޑުވެ، ހާސްވާން ފަށާ. އެކަމަކު، މުއުމިނެއްގެ ވިސްނުން ހުންނަން ޖެހޭނީކީއެއް އެގޮތަކަށެއް ނޫން. އޭނަގެ ދިރިއުޅުމުގެ ހަޔާތުގަ ހަމަޖެހޭ، އުފާވެރި، ހުރިހާ ބޭނުންތަކެއް ފުދިގެން ދާ ހާލަތްތައް ވެސް އަންނާނެ. އަދި އެކަންކަން ނުފުދޭ ހާލަތްތައް ވެސް އަންނާނެ. މުއުމިނެއްގެ ގޮތަކަށް ވާން ޖެހޭނީ، އެ ނުފުދޭ ހާލަތުގަ ވެސް ﷲއަށް ޝުކުރުކޮށް، ﷲގެ ޙަޟްރަތުން ދެއްވުމަށް އެދުން، އަދި އެ އެދުން ފުރިހަމަ ކުރުމަށްޓަކާ މަސައްކަތްކުރުން. މީ މުއުމިނުންގެ ސުލޫކު ހުންނަން ޖެހޭނެ ގޮތަކީ. އެކަމަކު، އޭގެ ބަދަލުގަ އުފާވެރިކަމެއް ނުވަތަ ހިތްހަމަޖެހޭ ކަމެއް ފުދުނީމަ، ތިމާޔަށް އެ އުފާވެ ބޮޑާވެފަ، މި ނުލިބޭ ހާލަތެއް އައިމަ، ދެން މާޔޫސްވެގެން ދާކަމަށް ވާނަމަ، އެއީ މުއުމިނުންގެ ގޮތެއް ނޫން. އެހެންވެގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވެސް މި ހަގީގަތް ބަޔާން ކުރައްވާފަވޭ. وَإِذَا أَذَقْنَا النَّاسَ رَحْمَةً فَرِحُوا بِهَا وَإِن تُصِبْهُمْ سَيِّئَةٌ بِمَا قَدَّمَتْ أَيْدِيهِمْ إِذَا هُمْ يَقْنَطُونَ. ﷲގެ މީސްތަކުންނަށް ތިމަން ﷲ ރަޙްމަތެއްގެ މީރުކަން ނުވަތަ ފޮނިކަން ދައްކަވާފި ކަމުގަ ވާނަމަ، އެމީހުން އެކަމަކާ ދޭތެރޭގަ އުފާކޮށް ހަދައޭ. އެކަމަކު، އެމީހުން ކުރި ކަމެއްގެ ސަބަބުން ތިމަން ﷲ އެމީހުންނަށް ނުބައި ގޮތެއް މެދުވެރި ކުރައްވާފި ކަމަށް ވާ ނަމަ، ދެން އެހާރުން އެމީހުން މާޔޫސްވެ އުއްމީދު ކަނޑާލައޭ. މީ އަހަރަމެންނަށް ކަން ދިމާވާ ގޮތެއް. އެކަމަކު، މީ އަހަރަމެންގެ ދިރިއުޅުން ބައްޓަން ކުރަން ޖެހޭނެ ގޮތެއް ނޫން. ހަމައެއާއެކުގަ އަހަރަމެންގެ އާދައެއް އެއީ ހެޔޮކަންކަމަށް ދުޢާ ކުރުމަށް މާޔޫސެއް ނުވެ. އެކަމަކު ހަމަ ކިރިޔާވެސް ގޯސްކަމެއް ދިމާވާ އިރަށް އެހިސާބުން ޤުރުއާނުގަ އަންގަވަނީ، وَإِن مَسَّهُ الشَّرُّ فَيَئُوسٌ قَنُوطٌ. އޭނަ ދެރަކަމެއް ﷲ މެދުވެރި ކުރައްވާފި ކަމަށް ވާނަމަ، މާޔޫސްވެ، އުއްމީދު ކަނޑާލާ މީހެއް ކަމުގަ އޭނަ ވެގެންދޭ. މިދެންނެވި މައިގަނޑު ސަބަބުތައް މީ، ﷲ ރަނގަޅަށް މަޢުރިފާ ނުކުރެވުން، އަދި ﷲގެ ޙަޟްރަތުން އެ ކަންކަމަށް އެ އޮންނަ އުއްމީދު މާ ބޮޑަށް ދިޔުން، ނުވަތަ ﷲއަށް ގަންނަ ބިރު ބޮޑުވެގެން ދިޔުން، ނޫނީ ދުނިޔަވީ ޙަޔާތަށްޓަކާ މީހާ އުޅުން، އަދި މާޔޫސްވެ ކަންބޮޑުވާ މީހުންނާ އެކުގަ ދިރިއުޅޭ ދިރިއުޅުން، މީ މައިގަނޑު ގޮތެއްގަ މިކަން މެދުވެރިވާ ސަބަބުތަކަކީ. މިތަނުން އެންމެ މުހިއްމު ކަމަކީ ހަގީގަތުގަ އަހަރުމެންގެ ދިރިއުޅުމުގަ ހިތްހަމަޖެހުމާ އުފާވެރިކަން އެންމެ ބޮޑަށް ބިނާވާނީ އަހަރުމެން ގަބޫލުކުރާ ގަބޫލުކުރުންތަކުގެ މައްޗަށް. އެހެންވެގެން އަޅުގަނޑު ކުރިން މި ދަންނަވަނީ މީގެ އެންމެ ބޮޑު ސަބަބަކީ ރަނގަޅަށް އަހަރުމެންނަށް ﷲގެ ސިފަފުޅުތައް ދޭހަ ނުވުމޭ. އެ އަހަރުމެން ގަބޫލުކުރާ ކަމަށް ވާ ނަމަ، ﷲގެ ދީލަތިވަންތަކަން ދުނިޔޭގެ ހަޔާތުގަ މި އަންނަނީ އުނދަގޫތަކެކޭ. އެކަމަކު ހަމަ އެއިން ކޮންމެ އުނދަގުލަކާ އެކުގަ ލުއިތަކެއްވެސް ފަސޭހަތަކެއްވެސް ވާނެޔޭ. ﷲ ވަޙީ ކުރައްވަނީ، "إن مع العسر يسرا، إن مع العسر يسرا." ހަމަކަށަވަރުން ދަތި އުނދަގުލަކާ އެކުގަ ފަސޭހަކަމެއް ވާނެޔޭ. އެހެންވެއްޖާމަ އަހަރުމެންނަކަށް އެއްވެސް އުނދަގުލެއް ދަތިކަމެއް ކުރިމައްޗެއް ނުވާނެ. އެއާ އެކުގަ، އެއާ ގުޅިގެން ފަސޭހަކަމެއް ރަނގަޅު ގޮތްތަކެއް މެދުވެރި ނުވާނެ. އަމިއްލައަށް ވިސްނާލަބަލަ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހަޔާތަށް ވިސްނާލަބަލަ. އެއްވެސް އިންސާނަކު އޭނަގެ މުޅި ދިރިއުޅުމުގެ ހަޔާތް އެއްކޮށް މާޔޫސްކަމުގަ ދޭތޯ؟ ކޮންމެސް ދުވަހެއް އަންނާނެ. އޭނަ ގިނަ ދުވަސްތަކެއް ފަހަރެއްގަ ވެދާނެ މީހަކު. އެކަމަކު އަންނާނެ ކޮންމެސް ދުވަހެއް. ގިނަ ފަހަރަށް އެހެން ވަނީ ވެސް ހަގީގަތުގަ އެ މީހެއްގެ އޮންނަން ޖެހޭ އީމާންތެރިކަމާ، އެ މީހަކު މަސައްކަތް ކުރަން ޖެހޭ މިންވަރާ، މި ހުރިހާ ކަންތައްތަކަށް ވެސް އޭގެ ތެރޭގަ ހިމެނިގެން ދާތީވެ. ދެން އެކަމަކު އޭގެ އިތުރަށް އޮންނާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނު ކުރެއްވުން. އެހެންވެ އިމްތިޙާނެއްގަ މީހަކު ދިގު މުއްދަތަކަށް ވެސް ގޮސްދާނެ. އެކަމު މި އިމްތިޙާނުގެ ދުވަސްވަރުގަ އިންސާނުން ގަބޫލު ކުރަން ޖެހޭނެ އަންނާނެކަން ދުވަހެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުން މިންޖު ކުރައްވާނެ. އެކަމު އެ ގަބޫލު ކުރުން އެކަނި ނުފުދޭނެ މި މާޔޫސްކަމުން ސަލާމަތްވާކަށެއް. އެ ގަބޫލު ކުރުމާ އެކުގަ ސަބަބުތަކުގަ ހިފާ މަސައްކަތް ކުރަން ޖެހޭނެ. އެހެން ނޫނީ ވިއްޔާމުން އެއީ ވަރަށް ނުބައި ދިމާލަކަށް އެދެވެނީ. އޭރުން ﷲ އަށް ވަކީލު ކުރުމުގެ ބަދަލުގަ، އަދި ﷲ އާ މެދުގަ އަހަރުމެން ގަބޫލު ކުރަން ޖެހޭ ޞައްޙަ ގަބޫލު ކުރުމުގެ ބަދަލުގަ ވަރަށް ނުބައި ގަބޫލު ކުރުމެއް އެ ގަބޫލު ކުރެވެނީ. ﷲ އަށް ތަވާކުލު ކުރެވެނީ. ތަވާކުލު ކުރުމަކީ ސަބަބުތަކުގަ ނުހިފާ ﷲ ގެ ޙަޟްރަތުން ކަމަކަށް އެދޭ އެދުން، ﷲ އަށް ވަކީލު ކުރާ ވަކީލު ކުރުން. ހަމައެއާއެކުގަ ކޮންމެ ކަމެއްވެސް ﷲ މިންވަރު ކުރެއްވި ގޮތަށޭ ބުނެފަ، އެ ސަބަބުތަކުގަ ނުހިފާ ދާ ދިޔުމަށް މެދުވެރިވެގެން ދާނެ މިގޮތަށް ގަބޫލު ކުރާ ކަމަށް ވާނަމަ. އެހެންވީމަ އަބަދުވެސް އަޅުގަނޑުމެން ޖެހޭނެ މިކަމާ ދޭތެރޭގަ ވިސްނަން. ﷲ ގެ ރަޙްމަތާ މަޣްފިރަތާ ދޭތެރޭގަ އަހަރުމެން މާޔޫސް ވެގެން ނުވާނެ. އެއީ ކުރިން އިޝާރާތް ކުރި ފަދައިން ﷲ އެ އަންގަވަނީ ފާފައެއް ކުރެވުނު ކަމުގަ ވިޔަސް ވެސް ކީއްވެގެން ހެއްޔޭ ތި އުއްމީދު ކަނޑާލަނީ؟ ކިތަންމެ ފުންކޮށް، ކިތަންމެ ބޮޑަށް ފާފަ ކުރެވިފަ ހުރި ކަމުގަ ވިޔަސް ވެސް އުއްމީދު ކަނޑާނުލާ ﷲ އަށް ރުޖޫޢަވާށޭ. މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘެއްގަ އޮވޭ، ކީއްވެގެން ހެއްޔޭ މި ރަޙްމަތުން އަހަރުމެން އުއްމީދު ކަނޑާލަންވީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތް ޚަލްޤު ކުރެއްވި އިރުގަ، އެ ޚަލްޤު ކުރެއްވިއޭ 100 ރަޙްމަތް. އޭގެ ތެރެއިން އަހަރެމެންނަށް މި ދުނިޔެއަށް ﷲ ބާވާލެއްވީ އެންމެ ރަޙްމަތެކޭ. ﷲ ގެ ޙަޟްރަތުގަ އަދި ބާކީ 99 ރަޙްމަތް އެބަ އޮތޭ. އެހެންވީމަ، ކާފިރަކަށް ﷲ ގެ ޙަޟްރަތުގަ އެ ވާ ރަޙްމަތުގެ އަދަދު އިނގިއްޖެ ކަމަށް ވާ ނަމަ، އޭނަޔަށް ސުވަރުގެޔާ ދޭތެރޭގަ މާޔޫސްވުމެއް ނޯންނާނެ. ހަމައެއާއެކުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ލިބޭ ޢަޒާބުގެ މިންވަރު މުއުމިނަކަށް އެނގޭ ކަމުގަ ވާ ނަމަ، އޭނާޔަށް ހަގީގަތުގަ ނަރަކަޔަކުން ސަލާމަތެއް ނުވެވޭނެ. މިބުނާ ބަހުގެ މުރާދަކީ ކޮބާ؟ އަހަރުމެންނަށް އަސްލު ހަގީގަތުގަ ނުއެ ވިސްނެޔޭ ކިހާ ވަރަކަށް ކަމެއް ﷲ ގެ ޢަޒާބު އޮންނަނީކީ. ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް އަހަރުމެންނަށް ލިބެނީ ކިހާ ވަރަކަށް ކަމެއް ހަގީގަތުގަ ނުވިސްނެޔޭ. އެ ވިސްނޭ ކަމަށް ވާނަމަ، ކާފިރަކަށް ވިޔަސް ވެސް، ސުވަރުގެއިން ލިބުމަށް އޭނަ މާޔޫސް ނުވެ މަސައްކަތް ކުރާ ފަދައިން އަހަރުމެން މުއުމިނުން ވެސް މަސައްކަތް ކުރާނެ އެގޮތުން. ހަމައެއާއެކުގަ، މާޔޫސް ވާންވީ ކީއްވެގެން ހެއްޔޭ؟ ހެޔޮކަމުގެ ދޮރުތައް ވަރަށް ބޮޑަށް ހުޅުވިފަ އެބައޮތޭ. ވަރަށް ބޮޑަށް ހެޔޮކަމުގެ ދޮރުތައް ހުޅުވިފަ އެބައޮތް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްފަހަރަކު އަޞްޙާބު ބޭކަލުން ތިއްބެވި ތަނެއްގަ ސުވާލު ކުރައްވަނީ، ތިބޭކަލުން ކުރެން ކޮން ބޭކަލަކު ހެއްޔޭ މިއަދު ރޯދަޔަށް ހުންނެވީ؟ އަބޫބަކުރުފާނު ވިދާޅުވީ ތިމަން ކަލޭގެފާނޭ. ދެން ޙަދީޘްފުޅު ކުރެއްވި، ތިބޭކަލުން ކުރެން ކޮން ބޭކަލެއްހޭ މިއަދު ޖަނާޒާއެއްގަ ބައިވެރިވެވަޑައިގެންނެވި. އަބޫބަކުރުގެފާނު ވިދާޅުވި ތިމަން ކަލޭގެފާނު. ދެން ވިދާޅުވި، ތިބޭކަލުން ކުރެން މިއަދު މިސްކީނަކަށް ކާއެތިކޮޅެއް ދެއްވި ކޮން ބޭކަލެއް ހެއްޔޭ؟ އަބޫބަކުރުގެފާނު ވިދާޅުވި ތިމަން ކަލޭގެފާނު. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، ތިބޭކަލުން ކުރެން ބަލިމީހަކަށް މިއަދު ޒިޔާރަތް ކުރެއްވި ކޮން ބޭކަލެއް ހެއްޔޭ؟ އަބޫބަކުރުގެފާނު ވިދާޅުވި ތިމަން ކަލޭގެފާނު. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވި، ތި ހުރިހާ ކަމެއް މީހެއްގެ ކިބާގަ ޖަމާވެއްޖެ ކަމުގަ ވާ ނަމަ، ހަމަ ޔަގީނުން ވެސް އެމީހަކު ސުވަރުގެ ވަދެއްޖެ. އެހެމަ ވަރަށް އާދައިގެ ކަމެއް މީ. ސުންނަތް ނަމާދެއް ކުރަންވީ، ޞަދަޤާތެއް ދޭންވީ، ޖަނާޒާގަ ބައިވެރިވާންވީ، ބަލިމީހުންނަށް ގޮވާލަން ދާންވީ. މިކަހަލަ ކުދި ކުދި ކަންތައްތަކެއް ކޮށްލައިގެން އެބަ އޮތޭ ﷲގެ ރަޙްމަތުގެ ތެރެޔަށް އަހަރުމެންނަށް ވަދެވެން. އެހެންވީމަ ކީއްވެހޭ މާޔޫސްވާން؟ ހަމައެއާއެކުގަ އަޅުގަނޑުމެން ބަލާލަން އެބަ ޖެހޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިހިނަކުންތޯ މީގެ ކުރިން ޙާލުތަކުގަ ޖެހިފަ ތިބި މީހުން ނުވަތަ ބޭކަލުން އެ ޙާލުތަކުން ސަލާމަތްކޮށްދެއްވި. އެކަންތައްތަކަށް ބަލާލަމާ ހިނގާ. ފެން ނުލިބުނީ. ފެން ނުލިބިއްޖިއްޔާމު ކޮން ފަރާތަކުން ފެން ބާވާލައްވަނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. وهو الذي ينزل الغيث من بعد ما قنطوا وينشر رحمته وهو الولي الحميد. މީހުން ފެންނާ ދޭތެރޭގަ މާޔޫސްވެގެން ދިޔުމަށް ފަހުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ އެއީ އެ ފެން އުޑުން ބާވާލައްވާ ރަސްކަލާނގެއެކޭ. އައްޔޫބުގެފާނަށް ކުރިމަތިވި ޙާދިސާގަ ކޮން ފަރާތަކުން އެކަން އައްޔޫބުގެފާނަށް ސަލާމަތްކޮށްދެއްވި؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޒަކަރިއްޔާގެފާނަށް ދަރިކަލަކު ލިބިވަޑައިގެން އެ މާޔޫސްވި، މާޔޫސްވުމުން އެކަން ސަލާމަތްކޮށްދެއްވީ ކޮން ފަރާތަކުން؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މޫސާގެފާނަށް ދިމާވި ޙާދިސާތަކުގަ ފިރްޢައުނުގެ ކިބައިން މިންޖު ނުވެގެން އެ ވީ މާޔޫސްވުމުގަ ކޮން ފަރާތަކުން ސަލާމަތްކޮށްދެއްވީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އިބްރާހީމްގެފާނު އަލިފާންގަނޑަށް އެއްލާލެވުނު ހިނދުގަ ކޮން ފަރާތަކުން ސަލާމަތްކޮށްދެއްވީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޘައުރު ފަރުބަދާގަ އަބޫބަކުރުގެފާނާ ދެބޭކަލުން ތިއްބެވި އިރުގަ ޢަދުއްވުންގެ ފަރާތުން ސަލާމަތްކޮށްދެއްވީ ކޮން ފަރާތަކުން؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވެ މި ހުރިހާ ކަންކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ސަލާމަތްކަމާ އަމާންކަން ލިބިގެންދާ އިރުގަ ކީއްވެގެން ހެއްޔޭ އަޅުގަނޑުމެން އުއްމީދު ކަނޑާލަންވީ؟ މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑުމެން މި ހަނދާން ބަހައްޓަން ޖެހޭނެ އަބަދުވެސް އިމާމް ޖަޢުފަރު ޞާދިޤް ވިދާޅުވެފަ އޮންނަ ބަސްފުޅެއް. ވަރަށް ޙިކްމަތްތެރި ބަސްފުޅެއް. ތިމަންކަލޭގެފާނު ޢަޖާބުވެ ވަޑައިގަންނަވަމޭ ހަތަރު މީހަކާ ދޭތެރޭގަ، އެމީހުން އެ ހަތަރު ކަމަކުން އިމްތިޙާނު ކުރެވުނީމާ، އެހެން ހަތަރު ކަމެއްގެ މަތިން ހަނދާން ނައްތާލާތީ. އޭގެ ތެރެއިން ތިމަންނާ ޢަޖާބުވަމޭ ގެއްލުމެއް ލިބުމުން ނުވަތަ ބަލިމަޑުކަމެއް ކުރިމަތިވުމުން އެކަން އެ އިމްތިޙާނާ ކުރިމަތިލާ މީހާ ހަނދާން ނައްތާލާތީވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅު. އައްޔޫބުގެފާނެއް ނޫން ހެއްޔޭ ވިދާޅުވެފަ އޮތީ، "إني مسني الضر وأنت أرحم الراحمين." އެ ބަލިމަޑުކަމެއް ޖެހުނީ އައްޔޫބުގެފާނަށް. އެއީ އެ ވާހަކައެއް. އެކަމަކު އަޑުއަހާ ބަލާށޭ. ދެން އޭގެ ފަހުން އޮތް ވާހަކަ. "فاستجبنا له فكشفنا ما به من ضر." ތިމަން ﷲ އެކަލޭގެފާނުގެ އެ ދުޢާފުޅު އިޖާބަ ކުރައްވާ، އެކަލޭގެފާނަށް ދިމާވެފައިވާ އެ ބަލިމަޑުކަމުން ސަލާމަތްކޮށްދިނީ. އެހެން ކީއްވެގެން ހެއްޔޭ އެ ބަލިމަޑުކަން ހަނދާނަށް އައިސްފާ، ބަލިމަޑުކަމުން ﷲ މިންޖުކޮށްދެއްވާކަން ހަނދާނަށް ނާންނަނީ؟ ހަމަ ޖެހިގެން އޮތް އާޔަތުގައެއް ނޫން، ހަމަ އެ އާޔަތުގައެއް ނޫން ހެއްޔޭ އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ބަޔާން ކުރައްވާ. ހަމަ އެގޮތަށް ތިމަންކަލޭގެފާނު ޢަޖާބުވަމޭ އިމްތިޙާނު ކުރެވިގެން ދާ ހިނދުގަ މީހަކަށް މި މުޞީބާތެއް ނުވަތަ ބަލާވެރިކަމެއްގެ އިމްތިޙާނު ކުރިމަތިވެގެން ދާ ހިނދު، ޔޫނުސްގެފާނަށް ދިމާވި ފަދަ ކަމެއް. ޔޫނުސްގެފާނު ވިދާޅުވި، "لا إله إلا أنت سبحانك إني كنت من الظالمين." އެކަހަލަ މުޞީބާތެއް ދިމާވި ހިނދުގަ ޔޫނުސްގެފާނު އެ ވިދާޅުވި ބަސްފުޅު އަހަރަމެން އެބަ ކިޔަމޭ. އެކަމަކު އަހަރަމެން ހަނދާނަކަށް ނާދެޔޭ އޭގެ ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅު، "فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين." އެހެންމަ ކިހިނެއްހޭ ޔޫނުސްގެފާނު ޢަމަލު ކުރެއްވީ؟ ޔޫނުސްގެފާނު ﷲ ގެ ޙަޟްރަތުން ސަލާމަތްވުމަށް އެދުނީ. އެދުނީމަ އޭގެ ޖަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެޔަށް އިޖާބަ ދެއްވާ، އެކަލޭގެފާނު ސަލާމަތް ކުރެއްވި. އަދި ހަމަ އެ އާޔަތުގަ އަހަރަމެންނަށް ވަރަށް މުހިއްމު ތަންކޮޅެއް އެބަ އާދެ. "وكذلك ننجي المؤمنين." ހަމަ އެގޮތަށް މުއުމިނުން ވެސް ތިމަން ﷲ ސަލާމަތް ކޮށްދެއްވަމޭ. އެހެމަ މީން އެބަ އިނގޭ އެއީކީއެއް ޔޫނުސްގެފާނަށް އެކަނި ﷲ ކޮށްދެއްވާ ކަމެއް ނޫންކަން. ހަމަ އެގޮތަށް އޭގެ ކުރިން އައްޔޫބްގެފާނު އެ ސަލާމަތް ކޮށްދެއްވުން ވެސް. އަހަރުމެން އެއިން ލިބިގަންނަންވީ ޢިބްރަތަކީ އައްޔޫބްގެފާނު ކޮންގޮތަކަށްތޯ ކަންތައް ކުރެއްވި. އެކަލޭފާނު ކެތްތެރިވަޑައިގެންނެވި. އެކަލޭފާނު ދުޢާފުޅު ކުރެއްވި. އޭގެ ނަތީޖާ އެއޮތީ. އެހެންވެއްޖާމަ އަހަރުމެންނަށް ވެސް ހަމަ އެ ނަތީޖާ ލިބިގެން ދާނެކަން. ޔޫނުސްގެފާނުގެ ކުރިފުޅު މަތީގަ ނެތޭ އެ ސަލާމަތްވުމަށްޓަކާ ދެން އެކަލޭގެފާނަށް ކުރެއްވޭނެ ހަމަ އެއްވެސް ކަމެއް. މިހާރު ބަލިވާ މީހެއްގަ ވެއްޖިޔާމުން އެ ސަބަބުތަކުގަ ހިފާ ކޮންމެސް މީހެއްގެ އެހީތެރިކަމާއެކުގަ ކޮންމެސް ކަމެއް ކުރެވިދާނެތަ؟ އެކަމަކު އެ ސަބަބުތައް އެއްކޮށް ނެތިގެން ދާ ހިނދެއްގަ ވެސް މާޔޫސް ނުވާށޭ. އެއީ އެއިން ލިބޭ ފިލާވަޅަކީ. މާޔޫސް ނުވާށޭ، އެ ދަރަޖައަށް ދިޔާމަ ވެސް މާޔޫސް ނުވާށޭ. ޔޫނުސްގެފާނު އެއޮތީ ސަލާމަތްވެފައެއް ނޫން ހެއްޔޭ؟ އެ އަހަރުމެން ހަނދާން ކުރަން ޖެހޭނެ. ދެން ތިންވަނަ މީހަކަށް ޖަޢުފަރު ޞާދިޤު ވިދާޅުވެފަ އޮންނަނީ، ތިމަން ޢަޖާބުވަމޭ ބިރުވެރި ކަމަކުން އިމްތިޙާނު ކުރެވޭ މީހާ، حسبنا الله ونعم الوكيل ގެ މަތިން ހަނދާން ނެތޭތީވެ، އަދި އޭގެ ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، "فانقلبوا بنعمة من الله وفضل لم يمسسهم سوء." މީގެ މަތިން ހަނދާން ނައްތާލާތީ. އެހެން އަހަރުމެންނަށް ބިރުވެރިކަމެއް މެދުވެރިވީމާ، އެންމެ ރަނގަޅޭ އަހަރުމެން حسبنا الله ونعم الوكيل ކިޔުން. އެކަމަކު އެ ކިޔުމާ އެކުގަ އަހަރުމެންގެ އީމާންތެރިކަން އޮންނަން ޖެހޭނެ، ﷲ އެ އާޔަތުގަ ބަޔާން ކުރައްވާފައިވާ ފަދައިން، ﷲ މިންޖު ކުރެއްވިކަން، އެ ބިރުވެރިކަން ބަދަލުވެގެން ދިޔަކަން، ނިޢުމަތަކަށް ބަދަލުވިކަން. އެހެމަ ބިރުވެރިކަމަކުން އިމްތިޙާނު ކުރެވޭ ހިނދުގަ ވެސް، ﷲ އަށް އޮންނަ އީމާންތެރިކަން އޮތީ ވިއްޔާ، އަހަރެމެންގެ ހިތުގެ އަޑިން حسبنا الله ونعم الوكيل ކިޔާ ކަމަށް ވަންޏާ، ހަނދާން ބަހައްޓަން ވާނެ ދެން ޖެހިގެން އޮތް ބައިވެސް އެ އާޔަތުގަ، "فانقلبوا بنعمة من الله." އެ ހަނދާން ކުރަން ވާނެ. ހަތަރުވަނަ މީހަކަށް، ދުނިޔަވީ ޒީނަތްތަކާ، އޭގެ އެދުންތަކުން ޒީނަތްތެރި މި އިމްތިޙާނު ކުރެވިގެންދާ މީހާޔާ މެދުގަ ތިމަން ކަލޭގެފާނު ޢަޖާބު ވެ ވަޑައިގަންނަވަމޭ. ކީއްވެގެން ހެއްޔޭ އެމީހުން ހަނދާން ނުހުންނަނީ؟ މިފަދަ އިމްތިޙާނެއް ކުރެވުނު މީހާ ކޮބާ އެއީ؟ އޭނާޔަށް އެ ދެ ބަގީޗާގެ އަހުލުވެރިންގެ ވާހަކައެއް އަންނަނީ. އެމީހުން ހަނދާން ނައްތާލި. އެ ނިޢުމަތްތައް ލިބުނު ހިނދުގަ ހަނދާން ނައްތާލި. އެކަމަކު އޭގެ ބަދަލުގަ އެމީހުން ما شاء الله لا قوة إلا بالله ނުކިޔާ ދޫކޮށްލި. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ފަހުން ވަޙީ ކުރައްވާފަ އެވަނީ، "إن ترن أنا أقل منك مالا وولدا فعسى ربي أن يؤتيني خيرا من جنتك." އެހެމަ ޞާލިޙު އަޅަކު އެ ދެމީހުންނަށް އަންގާދިނީ، ކަލޭމެންނަށް ތިކަންތައް މެދުވެރިވީ ހިނދުގަ، ތި ނިޢުމަތް ލިބުނު ހިނދުގަ، ما شاء الله لا قوة إلا بالله ކަލޭމެން ބުނި ނަމަ، ހަމަ ޔަގީނުން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ބަދަލުގަ ތިމީހުންނަށް އެކަން އެގޮތުގަ ދާކަން މެދުވެރި ނުވީހޭ. މިހުންނަނީ ދިރިއުޅުމުގެ ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ އިމްތިޙާނުތައް. އެހެންވީމަ މި އިމްތިޙާނުތަކުން ސަލާމަތްވުމަށްޓަކާ އެންމެ ފުރަތަމަ ކުރަންވީ ކަމަކީ، މިދެންނެވި ވިސްނުންތައް އަޅުގަނޑުމެން ބަދަލު ކުރަން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ މެދުގަ އޮންނަ އީމާންތެރިކަން ވަރުގަދަ ކުރަން އެބަ ޖެހޭ. ﷲ މިން ކޮންމެ މުޞީބާތެއް މެދުވެރި ކުރެއްވިޔަސް އެކަމުން ސަލާމަތް ކޮށްދެއްވާނެކަން ޤަބޫލު ކުރަން ޖެހޭ. ދެވަނަޔަށް ދެން ކުރަން ޖެހޭ ކަމަކީ ކެތްތެރިވުން. ވަރަށް މުހިއްމު ކަމެއް. ކުރިން ވެސް އަޅުގަނޑު ފާހަގަ ކޮށްލިން އެ ކެތްތެރިވުމުގެ ހުރި މުހިއްމުކަން. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، އެއްވެސް މުޞީބާތެއް އަހަރުމެންނަކަށް ކުރިމަތި ނުވާނެޔޭ، އަހަރުމެންނަށް އެ މުޞީބާތެއް ލިބުމަށް ﷲ ގެ އަޒަލީ ޢިލްމުފުޅުގަ އެ ލިޔެވިފަ ނުވާ ގޮތަކަށް. އެހެންވީމަ، ދިރިއުޅުމުގެ ޙަޔާތުގަ ތެދެއް އަހަރުމެންނަށް އެބަ އޮތް ﷲ އިޚްތިޔާރު ދެއްވާފަ، އެ އިޚްތިޔާރުގެ ދަށުން އަހަރުމެންގެ ކުރިމަތީގަ އެތައް އިޚްތިޔާރުތަކެއް ހުއްޓާ އަހަރުމެން އިޚްތިޔާރު ކުރަނީ. ކޮންމެ ގޮތެއްވިޔަސް ވެސް އަހަރުމެން އެކުރާ އިޚްތިޔާރުގެ މައްޗަށް ބިނާވެފަ މި އޮންނަނީ އަހަރުމެންނަށް ކުރިމަތިވާނެ މުޞީބާތްތަކާ އަހަރުމެންނަށް ގެ ނަތީޖާ، އާޚިރު ނަތީޖާ. އެއީ އުޚްރަވީ ޙަޔާތުގަ ކަމަށްވިޔަސް، ދުނިޔަވީ ޙަޔާތުގަ ކަމަށްވިޔަސް ވެސް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަންކަން މިންވަރު މި ކުރައްވަނީ މި ހުރިހާ ސަބަބުތަކެއް އޭގެ ތެރޭގަ މެދުވެރި ވާ ގޮތަށް. އެ ސަބަބުތަކުގެ ތެރޭގަ ކައުނުގަ ﷲ ލައްވާފަވާ އިލާހީ ޤާނޫނުތައް އެއީ އެއްބައި. ހަމަ އެ ޤާނޫނުތަކުގެ ތެރެއިން ހިމެނޭ އަނެއް ބައެއް އިންސާނާޔަށް ﷲ ދެއްވާފަވާ އިޚްތިޔާރު. އެހެން އެ އިޚްތިޔާރުގެ ތެރެއިން އަހަރެމެން އިޚްތިޔާރު ކުރާ ގޮތެއްގެ މައްޗަށް އަދި ޠަބީޢީ ޤާނޫނުތައް ހުރި ގޮތެއްގެ މައްޗަށް ކޮންމެ މީހެއްގެ ވެސް އެ މީހެއްގެ އެ ދިރިއުޅުމުގެ ޙަޔާތް ބައްޓަން ވެގެން އެދަނީ، އެ މީހެއްގެ ޤަޟާ، އެ މީހެއްގެ ޤަދަރު ނިޔާ ކުރެވިފައި އޮންނަނީ. އެހެން އެގޮތަށް ދާ އިރުގަ އަހަރުމެން ކީއްވެގެން ހެއްޔޭ ކަންބޮޑުވެ ހާސްވާން ވީ؟ ކޮންމެ ގޮތެއްވިޔަސް ވެސް އަހަރުމެން އަމިއްލައަށް ކުރި އިޚްތިޔާރެއް ކަމަށް ވިޔަސް، އަދި އަހަރުމެންގެ އިޚްތިޔާރަކާ ނުލާ ހިނގި ކަމެއް ވިޔަސް ވެސް، މުޞީބާތެއް ދިމާވެއްޖިއްޔާމު، އޭގެ މާނަޔަކީ އެއޮތީ އެއީ ޤަދަރުގަ އޮތް ގޮތެއް. ތެދެއް، އަހަރުމެން ފަހަރެއްގަ އޭގެ ސަބަބަކަށް ވެދާނެ. އެކަމަކު ސަބަބަކަށް ވިޔަސް ވެސް އެ މުޞީބާތް ކުރިމަތި ވީމަ އެއޮތީ އެއީ އެ މީހަކަށް މިންވަރު ކުރެވިފަ އޮތް ގޮތެއް. އެހެންވީމަކާ ދެން އިތުރު ވާހަކައެއް އެތާކު ދައްކާނެ ކަމެއް ނެތް. ދެން އޮތީ އެ މުޞީބާތް ކުރިމަތި ވީމަ އެ މުޞީބާތުން ސަލާމަތްވުމަށްޓަކާ ކުރަން ޖެހޭ މަސައްކަތް. އެއީ ކެތްތެރިވުން. އެއީ ކެތްތެރިވުން. އަހަރެމެންނަށް ކެތްތެރިވެވޭ ކަމަށް ވާ ނަމަ، ﷲ ހަނދާން ކުރެވޭ ކަމަށް ވާ ނަމަ، ﷲގެ ރަޙްމަތުން މާޔޫސް ނުވާ ކަމަށް ވާ ނަމަ، ﷲގެ ރަޙްމަތުން އަހަރެމެން އުއްމީދު ކަނޑާ ނުލާ ކަމަށް ވާ ނަމަ، ޔަގީން ކަށަވަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެންނަށް ކޮންމެސް ދުވަހަކުން އެކަމުން މިންޖުކޮށްދެއްވާނެ. ކުރިން ދެންނެވި މިސާލުތައް އަޅުގަނޑުމެން އަބަދުވެސް ނަގަމާ. ކުރިން ދެންނެވި މިސާލުތައް އަބަދުވެސް އަޅުގަނޑުމެން ހިތުގަ ބަހައްޓާ ކަމަށް ވާ ނަމަ، މާޔޫސްވެ ކަންބޮޑުވާކަށެއް ނުޖެހޭނެ. ހަމައެއާއެކުގަ އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅު، "إن مع العسر يسرا، إن مع العسر يسرا." މީ އަބަދުވެސް ހަނދާން ބަހައްޓަން ޖެހޭނެ. އެހެންވީމަ، އަޅުގަނޑުމެން މިސާލަކަށް މިހާރު މި ކޮވިޑުގެ ހާލަތުގަ ވަރަށް ހާލުގަ އުޅުނީ. އެއީ ޢުސްރެއް، އެއީ ދަތިކަމެއް. އެކަމު ހަމަ އެ ދަތިކަމާ އެކުގަ އަހަރުމެންނަށް ލުއިފަސޭހަތަކެއްވެސް ލިބިގެން ދަނީ. މިހާރު އިރާދަކުރެއްވިޔާ މި ދަނީ އެތަނުން އެ އުނދަގުލުން ސަލާމަތްވުމުގެ މަގުމަތީގަ. ދެން އަނެއް މުހިއްމު ކަމަކީ، އަހަރުމެންނަށް ކުށްފާފަތައް ކުރެވުނީމާ، އެ އޮންނަ ﷲގެ ރަޙްމަތް ލިބޭނެ ކަމުގެ އުއްމީދު ވެސް ކަނޑާލާގެންނެއް ނުވާނެ. ހަމަ އެޔަށް އިޝާރާތް ކޮށްލެވިއްޖެ ކުރިން ވެސް. ތިންވަނަ ކަމަކަށް އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމަކީ، މިކަންކަމުން ސަލާމަތްވާން ބޭނުމިއްޔާމު، ނަބީންނާ ރަސޫލުން ނަމޫނާއެއްގެ ގޮތުގަ ބެލުން. ހަމަ އެ ނަމޫނާ ފެނިގެން މިދިޔައީ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، އައްޔޫބުގެފާނު، ޔޫނުސްގެފާނު، އިބްރާހީމްގެފާނު، ޒަކަރިއްޔާގެފާނު، މި ހުރިހާ ބޭކަލުން ވެސް އެ ބޭކަލުންނަށް ކުރިމަތިވި ހާދިސާތަކުގަ އެ ބޭކަލުން ކެތްތެރިވެ، އެ ބޭކަލުން ﷲގެ ޙަޟްރަތުގަ އެދި، އެ ބޭކަލުން ﷲގެ ޙަޟްރަތުން މާޔޫސް ނުވެ، އުއްމީދު ކަނޑާ ނުލާ، އެ ބޭކަލުންގެ ޢަޒުމުގަ މަސައްކަތް ކުރެއްވި. އޭގެ އާޚިރު ނަތީޖާ ގޮތުން އެ ބޭކަލުންނަށް ކާމިޔާބު ލިބުނީ. އެހެންވީމަ އަހަރުމެން ވެސް ހަމަ އެ ބޭކަލުން ނަމޫނާއެއްގެ ގޮތުގަ ބަލައިގެން، އެ ނަމޫނާގަ ހިފައިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ، އިރާދަކުރެއްވިޔާމު އަޅުގަނޑުމެންނަށް ވެސް ކާމިޔާބު ލިބިގެން ދާނެ. އަޅުގަނޑުގެ އުއްމީދަކީ، ދިރިއުޅުމުގެ ޙަޔާތުގަ މި ކުރިމަތިވާ މުޞީބާތްތަކާ، ދެރަޔާ، ހިތާމަޔާ، މި ކަންކަމަކީ ހަމަ ޠަބީޢީ ގޮތުން ކުރިމަތި ވާނެ ކަންތައްތަކެއް. އެކަން އަހަރުމެން ޤަބޫލު ކުރަން ވާނެ. އެކަމަކު އެ ޤަބޫލު ކުރުމާ އެކުގަ ﷲގެ ރަޙްމަތުން މާޔޫސްވެގެން ނުވާނެ. ﷲގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލައިގެން ނުވާނެ. އެއީ ފާފައެއް ކުރެވިގެން ކަމަށްވިޔަސް، މުޞީބާތެއް ދިމާވެގެން ކަމަށްވިޔަސް، ބިރުވެރި ޙާލަތެއް ކަމުގަ ވިޔަސް ވެސް، މިއިން އެއްވެސް ޙާލަތެއްގަ ﷲގެ ރަޙްމަތުން މާޔޫސްވެ އުއްމީދު ކަނޑާލައިގެން ނުވާނެ. ﷲގެ ރަޙްމަތާ ދީލަތިވަންތަކަން އަބަދުވެސް އޮންނާނެކަން އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭނެ. ނަބީންނާ ރަސޫލުން އެ ނަމޫނާ ދައްކާ ދެއްވާފައިވާކަން އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް ކެތްތެރިކަމަކީ މުހިއްމު ސިފައެއްކަން ހަނދާން ކުރަން ޖެހޭނެ. މި ކަންކަން ހިތުގަ ބަހައްޓާފި ކަމުގަ ވާނަމަ، ﷲ އިރާދަ ކުރެއްވިޔާމުން އަޅުގަނޑުމެންގެ ދިރިއުޅުމަކީ މި މާޔޫސްކަމާ ހާސްވުމުން ސަލާމަތްވެފައިވާ ދިރިއުޅުމެއް ކަމުގަ ވެގެންދާނެ. އެކަމަކު މީގެ މާނަޔަކީ އަހަރުމެންނަށް މުޞީބާތާ ދެރަޔާ ހިތާމަޔާ ކުރިމަތި ނުވާނެއެކޭ ނޫން. ކުރިމަތި ވާނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދުފުޅު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދިރިހުރުމާ މަރު ލެއްވީ ވެސް އެ ސަބަބަށްޓަކާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ ތިޔަބައިމީހުން ހީކުރީ ހެއްޔޭ ތިޔަބައިމީހުން އިމްތިޙާނު ނުކުރައްވާ ދޫކޮށްލާނެ ކަމަށް؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވީ، "ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات." އެކަމަކު، "وبشر الصابرين." ތިޔަބައިމީހުން އިމްތިޙާނު ކުރައްވާނަމޭ، ބިރުވެރިކަމުން، ބަނޑުހައި ހޫނުކަމުން، މުދާ މަދުވުމުން، މީސްތަކުން މީހުންގެ ފުރާނަތައް ގެއްލިގެން ދިޔުމުން، މި ހުރިހާ ކަންކަމަކުން އިމްތިޙާނު ކުރައްވާނަމޭ. އެހެންވެ ދިރިއުޅުމަކީ އެ އިމްތިޙާނު. އެކަމަކު، އުފާވެރި ޚަބަރަކީ ކޮބާ؟ وبشر الصابرين. ކެތްތެރިންނަށް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށޭ. އެހެން ވެއްޖާމުން އަޅުގަނޑުމެން މާޔޫސް ވާކަށެއް ނުޖެހޭނެ. ދާނެ ދުވަސްކޮޅެއް. އެކަމަކު އެ ދުވަސްކޮޅު ވެސް ކެތްތެރިކަމާއެކުގަ ﷲގެ ރަޙްމަތަށް އުއްމީދުކޮށްގެން ތިބޭ ކަމަށް ވާނަމަ، ﷲ އިރާދަ ކުރެއްވިޔާމުން އަހަރުމެންނަކަށް މި ދިރިއުޅުމުގަ މި މާޔޫސް ކަމެއް އަންނާކަށެއް ނުޖެހޭނެ. އަޅުގަނޑުމެން މުސްލިމުން އިރާދަ ކުރެއްވިޔާ އެއީ ނަފްސާނީ ގޮތުން ބަލާއިރުގަ އެންމެ ދުޅަހެޔޮ މީހުން ކަމުގަ އިރާދަ ކުރެއްވިޔާ ވެގެން ދާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް މި ނަފްސާނީ މި ބަލިމަޑުކަމުން އަޅުގަނޑުމެން ސަލާމަތްވެފަ ތިބުން، މާޔޫސްވުމުގެ ބަލިން، އުއްމީދު ކެނޑުމުގެ ބަލިން އަޅުގަނޑުމެން އެންމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙިމާޔަތް ކުރައްވާ ސަލާމަތް ކުރެއްވުން. والسلام عليكم ورحمة الله وبركاته.